বিনয়ী, এতাআত, ফরমাবরদারি, আজিজি, এনকেসারি, ইয়ান সৃষ্টি গরি গিয়ে দে আদম আলাইহিস সালাতু ওয়াস সালাম। জন্নতত না, হাইল্লা একা ভালা ন লাগে। আল্লায় হদে, আদম, সব কিছু দিলাম, তারপরও চেহারা আঁধার। হদে একটু চা পান গরি গরি, শরাব পান গরি গরি, যদি এক্কানা বই বই বন্ধু বান্ধব পাইতাম, সঙ্গী পাইতাম, মনর হতা হইতাম, আলাপ চারিতা, গল্প গুজব, ইন বউঅরে লই গম মাইত্তে বেগ্গুনত্তু মনে ন হয়। আজকের গুন মনে ন হইবো, হান বউঅর গম ন লাইবো তোরত্তু। কিল্লা হইতারো না, বউ এক যারগই, ইতা আরেক যারগই। বউত পুরুষ অক্কলে বউঅর উদ্দি কঠোর শাসন গরে। এ জায়েজ নাই। হযরত বউরে ওই বা মরিচ গুড়ার দলা ভাঙ্গে দে, ফিডত মারের দে। যাগো, ইতে এক্কু মারি হদে বাপরে বাপ। জামাইরে বাপ কই বলি। আঁর হাছে আইস্যে, হদে হুজুর কেন অইবো, কি অইবো, হদে বাপ ডাইক্কে দে। তইলে তুই হোলর লগই। ও হুজুর, তালাক অইবো না? হাঁই অইবো মানি 100%। বউ কেনে জামাইরে বাপ ডাকে? হদে যে হডে যাইতাম। আচ্ছা, হডে যাবি? মসজিদত যা। হদে এক্কানা হিসাব গরি দিয়া ন জানি, হন্ডিল্লা হিসাব গইত্তাম, হঅ না, হদে এক্কানা। আঁত্তু 50,000 টিয়া লাইবো। হদে যিবা হইল্লা হতা। তুই গরি গরি হইল্লা না। কফফারা দে, 50,000। দেখ হম নয়, তাহলে 60,000। হদে হুজুর দেব, আমারে একটু মিলাই দেন, ফতোয়া। আচ্ছা, বাকি হনো কাম নাই। তোঁয়ারা আর আঁরা চিনি। ইন মুসিবতত ফরি গিয়ে দে হুজুররে আইস্যো দে। বউ ফেলাই হুজুরে তিন তালাক আবার। ক্যাশ টিয়া দে বেডা। টাকা দিছে, তারপরে ইলা গরিয়েরে মিলাই দিলাম। হদে আর জীবনত বউ ন ছাইজ্জুম বাবা। এইল্লা কেন যারগো হলো? আর তুই এইল্লা কেন যারগো বা? বকলে যার কিসে? এ লড়ার গে তিন তালাক। তাহাররাক লাহুল আরশ। তালাক হঅনর উয়ার উয়ার আল্লাহ আরশ করবেন, আমি বলে ইবা বাঁদি ন, ইবা রানী। ইবা তোর হাম গরনি না উডা। রাতিয়া বুগত লই ঘুম যাবি। হ্যাঁ? মগদামি মিডাবি। ফজরে তইলে গালাগালি গরিবি। ইবা বাঁদি নয়, ইবা রানী। ঠিক কিনা হন না ওনারা? এই গ্রামগঞ্জত বেশি ইয়া, শহরর কিন্তু আধুনিক হিসাবে মরে। ঘরত এ বউ রাখি ক্লাবত যাই মরের গই। বউ আর ঘর ফোন এলিও। রাতিয়া দুনোজন আইস্যে। এতি কে, ইতি কে, কে হাকাশ মিটিং গিয়ে বাইরে। এরম অনেক পরিবার আছে, আছে নাকি না? গ্রামত এখনো ভালো, এখনো ভালো, মাশাআল্লাহ। এইবার আদম আলাইহিস সালাম হদে সাথী লাইবো। ঘুম গেইয়ে, আল্লায় বাম পাঁজর থেকে মা হাওয়াকে সৃষ্টি করলেন। يا أيها الناس إنا خلقناكم من ذكر وأنثى। আল্লায় হদে, আঁই আদমর বাম পাঁজরের হাড় থেকে আমার হাওয়াকে সৃষ্টি গইল্লাম। আদমের ঘুম যেত্তে ভেঙে যায়, মা হাওয়ারে দেখি আদম খুশিয়ে চমকি উডে। ও বাজি রে, তুমি কে? তোমার কে হর দিবে কি? গম ন লার বুলি হর দে না নে? তোমার জন্য আমারে আল্লাহ বানাইছে, সৃষ্টি গরি। তইলে আইয়ো, বুকুর ভুতরে আইয়ো। আল্লায় ডাক মারিয়ে, ইবা বানাইয়ে দে, ইবা মা না দেয়া যাইতো নয়, মূল্য দেওয়া লাগবে। কি লাইবো? وآتوا النساء صدقاتهن نحلة। মোহরানা দিতে হবে, বিয়া পড়াইতে হবে, তারপরে তোমার জন্য হালাল হবে। আল্লাহ বিয়া পড়াই দিলান, বিয়ার আয়োজন গইল্লান, মোহরানা দিলান, মা হাওয়া বাপ আদমের স্ত্রী হয়ে গেল, তারা সুখে জীবন যাপন গরের। যেই জন্নতত্তুন শয়তান বিতাড়িত হয়ে গেছে, এই সুখ তার সহ্য হয় না। إنه لكم عدو مبين। এটা আমাদের প্রকাশ্য শত্রু। আদমরে যাইয়েরে হদে, ওই যে গাছ, গুলা চারগুয়া হা ফরিবো, চলো। হনে হদ্দে? শয়তানে, শয়তানে অনরে দুশমন হিসাবে আইস্তো ন, দোস্ত হিসাবে আইবো। ফরামর্শ দিবো দে আফনজন হিসাবে। হদ্দে ইবা তো আল্লায় আঁরে ন যাইতো হইয়্যে। হদ্দে উয়া বেকুব না তুঁই? তুঁই খলিফা বুলি হদ্দে ন নিয়া? ন যাইতো তো ন হইয়্যে, ন হাইতো তো ন হঅ। আল্লাহ কি হইয়্যে? لا تقربا। ওই গাছর হাছে যাইও না। শয়তানে হদ্দে যা ন ফরিবো, আনি দি মানে হাইবা দে। হ্যাঁ, সুদ আনিবেল্লাই যা ন ফরিবো। মাইয়াফুয়া অক্কলরে বৈঠক গরি কমিটি গরিবা, আমি ঘরে ঘরে গলাই দেব। ঠিক কিনা হঅ না? সুদ ছাড়া হনো ঘর আছে না? গ্রামীণ ব্যাংকিং, এনজিও, ঘরে ঘরে গলাই দিয়ে। ইন মাইনষত্তু চেতনা উদ্দে নাই, ইন যে সুদ, ইতে হইতো ন ফারে, ইতে ফল দে ইতে ন জানে। হাদ্দে নিজাবত। মৌলইর ওয়াজ উনলে হদ্দে চলিত ফাইজ্জাম না, আরো জানি চলি ন ফারিবি দে ইয়ান। ন উন গই। কি আসে কি যায়। শয়তানে হদ্দে যাওয়ার দরকার নাই, আমি নিয়ে আসবো রেডিমেড চুইল্লা কলা, আপনি খাবেন। আদমে হদ্দে, অইয়্যে না, আল্লাহ। তই ইবা হাইলে কেন অইবো দে? হদ্দে আপনি এই চিরসুখী জান্নাত, মৃত্যু আসার কারণে আপনি জান্নাত থেকে বাইর করে দেওয়া হবে। ওই গাছের গুলা খেলে আপনার আর মউত হবে না, জান্নাত থেকে চলে যেতে হবে না। কি ফরামর্শ? ইবা যুদি ন হঅ, মৃত্যু আইবো, বাইর গরি দিবো। যুদি হঅ, অমৃত্যু অই যাইবা গই, আর জন্নতত্তু যা ন ফরিবো। তো আদমর এখলাস ঠিক আছে, ওই জন্নতত থাইবার লোভ গরি দে। জন্নতর লোভ গরে ন গরে ওবা? আদম আলাইহিস সালামরে আনি দি, আদম আলাইহিস সালাম হাইয়্যে, মা হাওয়া হাইয়্যে। স্ত্রী অইলদে স্বামীর অনুগত, স্বামী যুদি খায়, স্ত্রীও খায়, দুনোজনর প্রথম শাস্তি আল্লাহ, তারারে আল্লায় জন্নতি নূরের পোশাক পরিধান গরিগিল, সমস্ত পোশাক খসি পড়ে গিয়েছে। সমস্ত পোশাক বেগ্গিন ফরি গিয়ে গই। আমি সেদিকে ন যাই। তো এই যে কলা কৌশলে আল্লাহর আইনকে অমান্য করাইলো শয়তানে, আদম আলাইহিস সালাম যেত্তে বুঝিত গিয়ে শয়তানের মতো যুক্তি ন দেখায়, তর্ক ন গরে, সঙ্গে সঙ্গে আল্লাহর দরবারত হাত তুইল্লে, ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আল্লাহ রে, আঁই অফরাধ গইজ্জি, আঁই ভুল গইজ্জি। তুমি যুদি আমারে করুণার দৃষ্টিতে না তাকাও, মাফ না গরো, আমি আদমর অস্তিত্ব থাকবে না, আমি সর্বস্বান্ত হয়ে যাব। শয়তানে হদ্দে, সইজদা ন গইজ্জি ভালা গইজ্জি নাকি? আদমে হদ্দে, আঁই ভুল গইজ্জি। তো কেন গইত্তাম? মাফ গরি দে না। এই বিনয়ী, বিনয়ী। আল্লাহ আঁরে মাফ গরি দে, আমি ভুল গইজ্জি, আঁই তোর কাছে তওবা গরি, নইলে আমি আদমর হনো অস্তিত্ব ন থাইবো। 350 বছর আদম দুনিয়ার জমিনর মইধ্যে আল্লাহর ভয়ে কাইন্দে, 1 সেকেন্ডর লাই আল্লাহর ভয়ে হনোদিন উঅর মিক্কা চেয়ারা ন তুলে। আদম আলাইহিস সালাম হানতে হানতে চোগর ফানি নাই, এহন রক্ত প্রবাহিত অইয়্যে চোগত্তুন, রক্ত নাই, এহন ফুঁজ বাইর অর। এত কান্নাকাটি আমার আদম গরে আল্লাহর দরবারে, جو سوالی در پہ آیا، جھولی تیرا بھر دیا، مجھ کو کچھ دے دے مولا انبیاء کے واسطے۔ ہاتھ اٹھایا عبد مسکین اب دعا کے واسطے، تیرے دریائے کرم سے ایک قطرہ کر عطا، ہاتھ اٹھایا عبد مسکین اب دعا کے واسطے۔ আদম আলাইহিস সালাম 350 বছর হাইন্দে, আল্লাহ হইল, আদম, তুমি একটু উপরের দিকে তাকাও। ন চায় এতদিন। ارفع رأسك يا آدم, তুমি উপরের দিকে তাকাও। আদম হইল, আল্লাহর কসম, আমি উপরের দিকে যখন তাকালাম, দেখিলাম জন্নতের গেইটর উদ্দি লেখা আছে মুহাম্মাদুর রাসূলুল্লাহ। আমি দেখলাম মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহরতে জানতে চাইলাম, জন্নত এটা কার নাম? আদমরে আল্লাহ বলে, এটা আমার বন্ধু মুহাম্মদের নাম। যদি তোর বন্ধু ন অইতো, তোর হাবিব ন অইতো, তোর নামের সাথে বন্ধুর নাম কোনোদিন সংযোগ ন অইতো। আল্লাহ, আদমে হদে এই সুযোগ ফাইলাম, সইদাত ফরিয়েরে হইলাম, আল্লাহ, তোর বন্ধুর উসিলায় অইলেও আমি আদমরে এক্কানা মাফ গরি দিস। মকতুবান ইসমে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তোর বন্ধুর উসিলায় এক্কানা আঁরে মাফ গরি দে। আল্লাহ হদে, আঁর বন্ধুর নাম ধরিয়স, আঁই মাফ গরি দিলাম। কি গরি দিলাম? আঁই মাফ গরি দিলাম, শুধু মাফ গরি ন দিলাম। ফাতালাক্কায়া আদামু মির রাব্বিহি কালিমাত। আমি আল্লাহ শুধু মাফ গরি দিলাম দে নয়, কিভাবে দোয়া গরিবি, তওবা গরিবি, তার কালাম, তার কথা আঁই তোরে শিক্ষা দিলাম। আমি যেভাবে হই সেইভাবে দোয়া গর, আমি আল্লাহ দোয়া কবুল গরিয়ুম। বেউসিলে মুহাম্মদ, মুহাম্মদর উসিলায় আদম আলাইহিস সালাম যেত্তে দোয়া গরিয়ে, 1 সেকেন্ড দেরি নাই, আল্লাহ তওবারে কবুল গরিয়ে। নবী মুহাম্মদ, আল্লাহর নবীর হাবিব, আল্লাহর হাবিব, আল্লাহর নবীর উসিলায় দামন ধরি যেত্তে সোলা মারিয়ে, আল্লাহ হদে মাফ গরি দিলাম। ঠিক কিনা হঅ না ওয়া? মাফ গরি দিয়ে। ভুল গরগি, আঁই হাইয়ি না, আঁর উতে হাবাইয়ে দে না, ভুল অইয়ে দেরি, আর ন হাইয়ুম দেরি। এত ডইল্যা হতা ন হয়। না, আঁই ভুল গরগি। শতানরে হইয়ি দে কি আদেশ, সইজদা গর। আদমরে হুকুম গরগি দে নিষেধ, ন হাইস। আদেশ এবং নিষেধ দুনোয়ান আল্লাহর ইবাদত। ঠিক কিনা হঅ না? নমাজ ফর, ইয়ান আদেশ। ইয়ান যেন এবাদত, সুদ ন হাইস, ইয়ানও আল্লাহর এবাদত। ঠিক কিনা? জন্নতে থাইকতো চাইলে শিক্ষা নেয়া ফরিবো। বাফ আদম আদেশ মাইন্যে, নিষেধ মানি ন ফারে। যার হারনে জন্নতত্তুন বাইরে গিয়ে গই। তারফরেও আল্লাহর হাছে তওবা ইস্তেগফার গরিয়ে, বিনয়ী, ক্ষমা চাই, আঁই সর্বস্বান্ত অই যাইয়ুম বই, আঁরে মাফ গরি দে। শেষ পর্যন্ত বন্ধুর নাম ধরি দোয়া গরিয়ে, আল্লাহ হদে মাফ গরি দিলাম। শুধু মাফ নয়, তুমি আদমরে পৃথিবীর জমিনর সর্বপ্রথম নবী এবং রসুল ঘোষণা গরি। সম্মান বাড়িয়ে না কমবে? বাড়িয়ে না কমবে? আল্লাহ সম্মান বাড়াই দিয়ে। ভাই অক্কল, বন্ধু অক্কল, অহংকার শয়তানের চরিত্র। অত্যাচার, জালেম, শয়তানের চরিত্র। বিনয়ী, নম্রতা, আনুগত্য, এটার শুভ সূচনা করেছে হযরত আদম আলাইহিস সালাতু ওয়াস সালাম। সইজদা অইলদে কি বিনয়ের মূর্ত প্রতীক। ঠিক কিনা হঅ না বা? নামাজর মইধ্যে সইজদা আছে না নাই? আল্লায় যখন সইজদা গইত্তো হইয়্যে, জিব্রাইল আলাইহিস সালাম সর্বপ্রথম আল্লাহরে সইজদা গরিয়ে, আদমরে, তারফরে মিকাইল, তারফরে ইসরাফিল, তারফরে আজরাইল, এইভাবে ফেরেশতার ফরে ফেরেশতা সবাই আদম আলাইহিস সালামর সামনে সইজদা গরিয়ে। আল্লায় হদে, ও আল্লাহ, জিব্রাইল হদে, ও আল্লাহ, তোর সবচেয়ে হন আমল্লান বেশি তোর আপন পরিচিত, বেশি ভালোবাসো? হদে বন্দায় যদি আমারে সইজদা গরে, আমি আল্লাহ বেশি খুশি অই। কিসে? সইজদায় খুশি অই। কিয়া? আল্লাহর নবীয়ে হদে কি, সইজদাত গেলে আল্লাহ এবং বন্দার মাঝে কোনো পর্দা থাকে না। আল্লাহু আকবার। কোনো পর্দা থাকে না। সইজদা গরো। জিব্রাইল আলাইহিস সালাম একবার সইজদাত যাই 30,000 বছর সইজদাত ফরি রইয়্যে। ক বছর? 30,000 বছর সইজদাত ফরি রইয়্যে। মাথা তুলনর ফরে আল্লাহরে হদে, আল্লাহ তুই খুশি অইয়স না? আল্লাহর হনো জবাব নাই। জিব্রাইল আলাইহিস সালাম হদে, আল্লাহ তুই খুশি ন অস না, কিছু কেন হর? আল্লাহ হদে, জবাব ফরে দিয়ুম, আগে তুই উপরের দিকে তাকা। যখন তাকাই দেহা যার আল্লাহর নবী মুহাম্মদের নাম। হদে, আমার প্রশ্নের সাথে যোগ কি? হদে, আমার বন্ধু কিয়ামতর আগদি দুনিয়াত আইবো, তারারে কিছু গুনাহগার উম্মত আঁই দিয়ুম। তারা যখন সইজদা গরিবো, তুমি 30,000 বছর সইজদা গরি যত সওয়াব পেয়েছো, যত বুজুর্গি পেয়েছো, আমার উম্মতে মুহাম্মদীর বন্দা অক্কলরে, আমার বন্দা অক্কলরে উগ্গুয়া দুয়া সইজদার মইধ্যে এর চেয়ে হাজার গুণ বেশি সওয়াব আমি আল্লাহ তারারে দিয়ুম। ই কি মস্কারি না? ও জিব্রাইল, সইজদার উপর আমি সন্তুষ্ট, তাই তুমি 30,000 বছর সইজদা গরিয়ো। আমি সন্তুষ্ট কিনা, এত দীর্ঘ সইজদা আর কে করবে কিনা, তুমি আমার কাছে জানতে চাও। এত দীর্ঘ সইজদার দরকার নাই। আঁর বন্ধুর উম্মতে নোয়াজত যাই এক রাহাতে দুইটা সইজদা করিলে তোঁয়ারে যে 30,000 বছর, ইয়ার 1000 গুণ মর্যাদা আঁর বন্ধুর উম্মতর আমলনামাত আমি তুলি দেব। ও হারন কি? হসে? হারন কি হ? প্রত্যেকখান জিনিস শুধু হইলে অইতো ন, ইয়ানর হারন বর্ণনা গরা ফরিবো। হারন কি? তার হারন অইলদে কি, জিব্রাইল আলাইহিস সালাতু ওয়াস সালামত্তুন বউ আছে না? আছে না রে? বউরে লইয়ে রাতিয়া ঘুম গিয়ে, মুয়াজ্জিনে আজান দের, ন উডে, বউরে বুকুত্তু ছাইত্তে মনে ন কর। অথবা গোসল ফরজ অইয়ে, হালিয়াত্তু ফরিগে মেরি। এই যে ফিস্টান, ভুক লাইগ্যে, আগে ভাত দে। এই যে ফেডর টান, ওই দুয়ান খুলা ফরিবো, তাড়াতাড়ি চল। এই যে দুয়ানর টান, ফোয়াত্তুন অসুখ, ডাক্তরে যা ফরিবো। এই যে ফোয়ার টান, জবিনত ধান দা ফরিবো। হালা ইলশা মাছর গুনা ধরা ফরিবো। আঁর বন্দারে হত মিক্কা যে টানে। ঠিক কিনা কন না? তুমি জিব্রাইলরে বউ নাই, বউর টান নাই। সন্তান নাই, সন্তানর টান নাই। চার দোয়ান নাই, তুমি ব্যবসায়ী নয়, তোমার হনো টান নাই। 30 বছর সইজদা গরি গিয়ো দে হনো টেনশন নাই, হনো চিন্তা নাই। আমার বান্দার আজান দেওয়ার সাথে সাথে দুনিয়ার এই ঝামেলা মুক্ত অইয়েরে মসজিদত যন আঁর বান্দার জিহাদ। ঠিক কিনা হঅ না? শয়তানর লই যুদ্ধ গরি, দুনিয়ার লোভ লালসার লাই, বউ সন্তানর লাই যুদ্ধ গরি, আঁর বান্দা বেগ্গিন ঝারি ফেলাই দি, দুঁর দিয়ে দে মসজিদ। বউয়ে হয় দে, তুই নমাজ ফরাত্তে আইলে বে না, ঘরে চইল নে। কেন লাগে হসা বাজি? এইল্লা ন হয় বউত বউয়ে? হয় না ন হয়? শয়তানে হয় দে, হন্ডিল্লা শীত। ফজরর নমাজ ফরিবা বুলি হতা আছে না, হতা ফরি দিবা দেরি। ঘুম যারে বেনামাজি, ঘুম যারে তুই, ঘুমত্তুন উডিলে জাদু মুতি দিয়ুম মুই। ফজরত ঘুম বেশি মজা। ঠিক কিনা কন না রে বাবা? কিয়া? শয়তানে গরে দে। তইলে শয়তানর আক্রমণ, বউ ফোয়ার আক্রমণ, জবিনর লোভ লালসা, ব্যবসার ক্ষতি লাভ, এই সমস্ত কিছু চিন্তা গরি বেগ্গিনরে ঝাড়ি ফেলাই দি, আঁর বন্ধুর উম্মত অকল মসজিদত যাইবো দে, তুঁই জিব্রাইল 30 বছর সইজদা গরি গিয়ো দে, তোঁয়াত্তুন তো হনো শয়তানর ওয়াসওয়াসা নাই, হনো ফিস্টান নাই, আঁর বন্ধুর উম্মতত্তুন হাজারোটা। ইন বেগ্গিন তালাক দি, মসজিদত যাই, আল্লাহু আকবর নিয়ত বাঁধি, যহন সইজদা গরিবো, 30,000-অত্তুন 1000 গুণ ফজিলত আঁই আঁর বন্দার আমলনামাত লেখি দিই। ঠিক কিনা হঅ না? শুধু এদ্দুর নয়, أقرب ما يكون العبد من ربه وهو ساجد। আমার বন্দা যখন সইজদা গরে, আল্লাহর নবী হদে, তখন আল্লাহর অতি নিকটে চলে যায়। অতি নিকটে চলে যায়। তো কেন গরিবা? فأكثروا الدعاء। সইজদাত যাই বেশি বেশি দোয়া গরিবা। কিয়া? আল্লাহ আর দে বন্দার মাঝে পার্থক্য নাই, ব্যবধান ঘুচাই গিয়্যই এবং আল্লাহর অতি নিকটে গিয়্যই। তো এই সুযোগত দোয়া গরন দরকার আছে নাকি নাই? আছে। আল্লাহর নবী হদে فأكثروا الدعاء, বেশি বেশি দোয়া গরো, সইজদাত ফরি দোয়া গরো। আল্লাহর নবী সইজদাত ফরি দোয়া করেছেন কিনা? সইজদায় গিয়ে দোয়া করেছেন, সুবহানাল্লাহ। বলো, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহু, ওয়াল্লাহু আকবার। اللهم اغفر لي وارحمني وارزقني واهدني وعافني। ইবা হাদিস শরীফের মধ্যে আছে। আল্লাহর নবী সইজদাত যাই প্রাণ খুলি এই দোয়া গইত্তেন। আঁরাও যদি দোয়া গরি, ইনশাআল্লাহ আমাদের দোয়া কবুলের কোনো বাধা নাই। আছে না? আছে না? নাই। সইজদা যারা দুনিয়াত গরিয়ে, যেত্তে মারা গিয়ে, এক্কান কি ন হইলাম, কিয়ামতর দিন বন্দা উপস্থিত অইয়ে, আল্লায় হদে, আঁরে নোয়াজ ফরগিল দে, সইজদা গরগিল দে, দুনিয়ার তিয়াগ লালসা বাদ দি, আঁর বন্দা বেগ্গুনরে এক্কান দি গরো, আঁর বন্দারে আঁই এক্কা চাইয়ুম, আঁর বন্দায় আঁরে চাই। কিয়া? সইজদা গরি গিয়ে দে আঁরে ন দেখে। ঠিক কিনা কও না? দেখিলে বা হইতাম না, আঁরে দেইক্যে দে সইজদা গরি গিয়ে। আঁর বন্দা আঁরে বিশ্বাস গরি দেখার মতো অদেখাত সইজদা গরি। ঠিক কিনা কও না? فيطعمون ثم يسقون ثم يكسون। আঁর বন্দা অক্কল কি আঁরে এনে দেইবো না? যোগ্যতা লাইবো। জন্নতি হাবার হাবো, ভিতরে নূর সৃষ্টি অয় ফান, জন্নতি লেবাস ফরো, চকচমক গরে ফান, জন্নতি ফানি ফান গরো, ভিতরে নূর সৃষ্টি অয় ফান। আল্লাহরে দেখিবার আগে তহন فيقولون لم يبق إلا النظر في وجهه ربنا। হাইলাম দাইলাম ফরিলাম, এক্কান জিনিস এহনো ফাইলাম না, যার জন্য সালাত আদায় করেছি, সইদা করেছি, সেই আল্লাহর চেহারা মোবারক এখনো আমরা দেখি নাই। আল্লাহ হইবো দে, তোমাদের মধ্যে যোগ্যতা সৃষ্টি হয়ে গেছে, এখন فيتجلى لهم فيخرون سجدا। আল্লাহ নূরের ফর্দা তুলি ফেলাইবো, তহন বন্দা অক্কল আল্লাহরে দেইবো। বন্দা অক্কল হদে, এতদিন দেখি নাই, সইদা করেছি, আজকে তোরে যখন দেখলাম, তোদের সামনাসামনি আমরা আরেকটা সইদা করতে চাই। সমস্ত নমাজি, সাজেদ, সইজদাকারী অক্কল বেগ্গুন আল্লাহর কুদরতর কদমত বেগ্গুন সইজদাত ফরি। ইন এনে উনো দে। ইন আঁর নবী হইয়ে দে হতা। হারা নমাজি যারা তারা। আল্লাহরে সইজদা গইর্গে দে, ন দেহে, কিন্তু দেখার মতো ইমান লই। ঠিক কিনা হঅ না ওয়া? আল্লাহ হঅ দে, বেগ্গুন সইজদা গইর্গে দে, সইজদায় অবনত হয়ে যাবে, সইজদায় পড়ে যাবে। তহন আল্লাহ কি হইবো হইতারা না? فيقال لهم في دار عمل إنما أنتم في دار جزاء। বন্দারে, মাথা তুলো। ও নমাজিরা, মাথা তুলো। এইটা আমলের জায়গা নয়, আমলের প্রতিদানর জায়গা। সইজদা গইর্গিলা দে ইয়ানর বদলার জাগা। মাথা তুলো। আর সইজদার দরকার নাই। আল্লাহরে চাই রইয়ে, এদ্দুরত বেবুর, বেহুশ। হাজার হাজার বছর আল্লাহ দণ্ডায়মান। আতিক্কে লুয়াই গিয়ে গই। ইতারাত্তুন হবর নাই, চাই রইয়ে। ফেরেস্তা অক্কলে হঅ দে, হুরে গালমান অক্কলে হঅ দে, তোঁয়ার আল্লাহ আঁরা আজি ফারি বই রইয়ি বাসর রাইতল্লাই বুলি জন্নতত। তোঁয়ারা এনগরি কি চাই রইয়ো দে? আঁরার এক্কান হক নাই নে? এডে ন আইবা না তোঁয়ারা? হঅ দে আল্লাহরে চাইদ্দি, হঅ দে আল্লাহ হো? চাই গেইয়ো। আর দেখা ন যা। ফেরেস্তা অক্কলে হঅ দে হতন দেইক্যো? হঅ দে 2-3 মিনিট, হঅ দে 2-3 হাজার বছরত্তুন বেশি। আল্লাহর সামনে তোঁয়ারা দণ্ডায়মান, তোঁয়ারার সামনে আল্লাহ দণ্ডায়মান। আল্লাহরে হঅ দে, হুরে গালমান, জন্নতর নাজ নিয়ামত, এই সমস্ত আমাদের দরকার নাই, আমার আল্লাহরে দেখতে চাই। আল্লাহু আকবার। অবাজি, শয়তানে সইজদা ন গরে, অহংকার গরি। আদম ভুলে নিষিদ্ধ ফল খাইয়ে, এইনে সইজদাত ফরি আল্লাহরে মাফ গরি। অহংকার শয়তানের সূচনা, বিনয়ী, তওবা, মাফ চাওয়া, এটা আদমের খাসলত, ঠিক না বেঠিক কও? সুতরাং আমরা প্রথম আমাদেরকে তওবা করতে হবে, অহংকার বর্জন করতে হবে, আল্লাহর হুকুম মানতে হবে। নেতার হুকুম, নেত্রীর হুকুম মানতে গিয়ে যদি আল্লাহর হুকুম অমান্য হয়, এই হুকুম মানা জায়েজ আছে নাকি নাই? আমি আপনাদেরকে নমাজের উদাত্ত আহ্বান করছি। নামাজ পড়বেন ইনশাআল্লাহ। বলেন ইনশাআল্লাহ। ও মওতর বিছানাত আজরাইল আলাইহিস সালাম আই এনগই চাইবো। তহন রহমতর ফেরেস্তা আইবো। ও ইবারে আদর দি, দয়া দি, জাহান্নাম বাইর গরো। কিয়া? হঅ দে আজান দিলে আজরাইল আলাইহিস সালামে হঅ দে, মুসল্লি মসজিদত যাইবার আগে আঁই উপস্থিত অই। আজরাইল আলাইহিস সালামে হঅ দে। আমি যতবার মসজিদে গিয়েছি, এই বন্দাকে আমি মসজিদে পেয়েছি। এই বন্দা পাঁচ ওয়াক্ত নামাজি। দয়া করে করে, আদর করে করে তার জান বাইর করে নাও। আল্লাহু আকবার। আদর গরি গরি বাইর গরি। জিবরাইল আলাইহিস সালাম অতি মনোরম সুন্দর চরিত্র, চেহারা দিয়েরে আইবো, দয়া লাগে ফান, আদর লাগে ফান। যিবা বেনমাজি, মলউন, মুনাফেক, ইতার মওতর বিছানত জেতর মলই আনিবি আনিবি। গারিঙ্গা বড় জোরে রাং। সুরা ন বুঝিবো। বুঝিবো না হঅ? তোঁয়ারা এনে আশা গরি বই রইয়ো দে না, মরিবার আগে তওবা এক্কা গরিম দেরি। হন তওবা গরর দে তুই? তওবার সময় তোত্তুন হডে, আগে মুতি সেদের বেদের। ঠিক কিনা হঅ না? হন তওবা গরদ্দে? রাইত 3টা বাজে মৌলভী, তুই মরি গিয়ো। ও আঁর বাফে তওবা ন গরিন না, আবার হাতে আজ্জু ফুরাই। যিবা নমাজি ইমানদার, তওবা ন লাইবো, ফেরেশতা অক্কলে তওবা গরাই দিবো। হানে হানে হই দিবো, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূল, আল্লাহর কসম গরি হই। আল্লাহর সাহায্য। ইয়া আইয়ুহান নাফসুল মুতমাইন্নাতু ইরজিই ইলা রাব্বিকি রাদিয়াতাম মারদিয়া। যেই আল্লাহর সন্তুষ্টির জন্য সব কিছু ছেড়ে মসজিদে গিয়েছিলে, এই আল্লাহর সন্তুষ্টির দিকে তুমি চলে আসো, তোমার জন্য কোনো ভয় নাই। ঠিক কিনা কও না? তই হমাজ হম, এখলাসের সহিত, আল্লাহরে ভয় গরি, আল্লাহরে সন্তুষ্ট গরিবার লাই, যিবায় এক মনে এক ধ্যান দি নমাজ ফরিবো, ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার, ইতে অইন্যাইন্য গুনাত্তুন বাঁচি থাইবার ক্ষমতা ফাইবো। ঠিক কিনা কও? ইয়া নমাজও ফরের, গুনাও গরের। জ্বালা ফিডাও হার, কুঁড়ো লাড্ডুও হার। ঠিক কিনা কও না? বোতল হাদ্দে শতানরে খুশি গরিবার লাই। মসইদত মাহফিলত চাঁদা দেদ্দে আল্লাহরে খুশি গরিবার লাই। এত অস্তাবলি ডাইল গেন নাকি ওডা? ইসলাম, ইমান, জান্নাত, কচু পাতার ফানি। ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু, খলিফাতুল মুসলিমিন, গাছতলে ঘুম গেইয়ে, এই ঘাস কেরেরে বানাইয়ে দে বিছান, নিজর হাতেরে বানাইয়ে দে বালিশ। উগ্গো এক বিদেশি আইস্যে, যে ওমর ফারুকর নাম উডিলে গুরা দুনিয়া হাঁফে, ইবা কেন মানুষ এক্কা চাইয়ুম, যাইয়েরে ইবাত্তুন ফুছার লদ্দে, ওয়া খলিফাতুল মুসলিমিন ওমর ফারুক হন্নুয়া? এক্কা লই যঅ না আঁরে। হদ্দে কিল্লাই? হদ্দে ইবার ডাক উইল্লে দুনিয়া হাঁফে, ইবারে এক্কা চাইতাম। হদ্দে ইবা আঁই। ইবা আমি। আপনি? আপনি খলিফাতুল মুসলিমিন না? হদ্দে হ্যাঁ। তো আপনি এইভাবে শুয়ে আছেন? হদ্দে আমি জন্নতের বিছানার জন্য অপেক্ষা করছি। আমি জন্নতের আরামের, কুদরতের, রহমতের বালিশের জন্য অপেক্ষা করছি। দুনিয়ার আরামের বিছান, আরামের বালুশ আমি ওমর ফারুকের কাছে কোনো গুরুত্ব নাই। আল্লাহু আকবার। তো আপনি খলিফাতুল মুসলিমিন, যে কেউ তো আপনারে হত্যা করতে পারে। হদ্দে যতক্ষণ পর্যন্ত আল্লাহর সিদ্ধান্ত না হবে, দুনিয়ার কেউ আমারে হত্যা করতে পারবে না। এবং আমি আল্লাহ ছাড়া কাউকে ভয় করি না। তারা জন্নত কামাই গরি কিভাবে? আঁরা ফাঁচতলা বিল্ডিংঅত এসি ছাড়ি দি, এসি রুমত শীত গরম লাগদ্দে এসি দি, এসিয়ে শীত গরেদ্দে আবার ডুবাইর হম্বল দি। এদিন যার গই। তারফরও মরার ঘুম ন আইয়ের। বউরে হদ্দে ইয়া, কে চিবি দে। কিয়া? এত আরাম, তোর তো ঘুম ন আইয়ের। বউ চিবতে চিবতে আত বেঁকা অই গিয়ই। দূর চিবসু না চাই। জামাইল্লা বউ ঘুম যাই ন ফারে। কিরে ওরা ঘুম হরে? হদ্দে তুই অশান্তির আগুন জ্বাইল্লস। তোর এই এসি, এই বিল্ডিং, এই হম্বল ডুবাইর, ইন ঘুমর আয়োজন, ঘুমর মালিক আমি আল্লাহ। ঠিক কিনা হঅ? ওয়া জাআলনা নাওমাকুম সুবাতা ওয়া জাআলনাল লাইলা লিবাসা। কলবের শান্তি আমি লই ফেলাইয়ি, তোর চোগর ঘুম হারি ফেলাইয়ি, তোর tension, blood pressure, heart disease, block attack, brain attack, একটার পরে একটা তোর কাছে আসবেই, আসবেই। কারণ নাফরমানির জীবন, খোদাদ্রোহীর জীবন, বেনামাজির জীবন। আমরা খাই হালাল, ব্যবসা করি হারামের। আমরা খাই গরুর গোস্ত, ব্যবসা করি সুদে। শুয়র গোস্ত হা, হদ্দে আমি তো মুসলমান, আমি শুয়র খাই না। তো হারাম ব্যবসা গরদ্দে, সুদ হদ্দে, কি কম না? ফাহিল্লু হালালা ওয়া হাররিমু হারামা। হালাল গ্রহণ করো, হারাম ছেড়ে দাও। কচুর লতি দিয়া, শাক দিয়া ভাত খাই, বিছানত যা, জন্নতি ঘুম আই যাইবো। ঠিক কিনা হঅ? তুই ঘুমর আয়োজন গরি গেছস, ঘুম তো আঁর আতত। আরামের ঘুম ন গেলে চুল ফাকি যাইবো, বাইসারা অই যাইবো গই, দেন্টিয়া ভালা ন লাইবো, কটকট মেজাজ, বউরে এক গাইল, ফোয়ারে এক গাইল, ইন্ডাস্ট্রিত যাই আরেক গাইল। এন কইয়স তুই, আল্লাহ তো তোরে ফাগল বানাইছে। ইন কি সমাজর লাই বাস্তব কিনা হঅন না? বাস্তব কিনা হঅন না? শান্তি আল্লাহর গোলামির মধ্যে, শান্তি নমাজের মধ্যে, শান্তি আল্লাহর হুকুম মানার মধ্যে, শান্তি আল্লাহর সন্তুষ্টির মধ্যে। ঠিক না বেঠিক কও? আল্লাহ রাব্বুল আলামিন আমল করার বুঝার তৌফিক দিন। ওয়া মা তৌফিক ইল্লা বিল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।